মনো আছে নি রে বো, ফুরুবেলায় ওয়াজো যাওয়ার কথা? ওয়াজ আওয়ার আগেউ আমরা টেকা জমানি শুরু করতাম, ওয়াজ থাকি গিয়া কিতা লওয়া যায় না লওয়া যায়। ওয়াজর দিন তো আমরারে টেকা দিতা। তবে আমরার অনেক স্বপ্ন আছিল রে বো, ওয়াজো ফুরুবেলা দোকান দিতাম। কিতার দোকান? আলু বিরানোর দোকান অথবা লটারির দোকান। ইটা আমরার একটা স্বপ্ন আছিল রে বো, সবসময় তো আর স্বপ্ন পূরণ অইতো না। তবে বন্ধু বান্ধবর লগে পরিকল্পনা করতাম, দোস্ত, তুমরার বাড়ির টেবিলটা দিবানি? ও, তুমরার বাড়ির টেবিল নাই নি? না রে ভাই, আমরা টেবিল বার করলে আম্মায় মারবা। আলাদা একটা ডর আছিল, কারণ ঘরো তো ইতা নিষেধ, দোকান দোকান দেওয়া যাইতো না। এবার বন্ধুর বাড়ি তো বন্ধুর নিষেধ, তাইন দোকান উকান দিতা না, এখন টেবিল খানো পাইতা। হিবায় পরিকল্পনা করাম, আলু বিরান খান্তাই বানানি অইতো, কে দিতো, হিগে কর আমার আফা আছইন, কইলে কলে কলে বানাইয়া দিলাইবা, মইবো। চা কার বাড়িত বানানি যায়, ফেলাক চুলা সবতা রেডি, কিন্তু ওয়াজর দিন আর অয় না রে ভাই দোকান দেওয়া। কিন্তু ওয়াজো যাওয়ার পরে দেখি বন্ধু বান্ধব দুগে গিয়ে তারা দোকান দি রাখলো, আগে গিয়ে কয় না যে দোকান দিতো, গিয়া দেখি ছোট টুল এখানো, সামনে ওলা বউলো আলু বিরান দি হে বনো। আর কিতা করতা, দেখি আর দুখ লাগিস রে, হে দোকান দিলা, তুই রে বেটা আগে কইছত না। ওই তো না, আইজকে সকালে মাইয়ে কইছে, এনো গিয়া আমি বই রইছি। তারার আবার ইতা অসুবিধা অইছে, তুই তার নাই দোকান উকান দেওয়া। আর কিতা করতা, তার গেছ থাকি আলু বিরান ফেলা লইলা 2 টেকা, 5 টেকা লইয়া এক সময় বাকি খাওয়া, আবার বাকি দে রে আমরারে। আর এই তো হে আলু বেচের, আল্লাহ দুখ লাগে রে, ইস, আমরা যদি দোকান দিতাম পারতাম। এরপরে আরোগ্য দেখলাম এই লটারির দোকান দের, সামনে যে সুন্দর সুন্দর গুল গুল গন্ডারর বল রাখা, এরপরে আরো কিতা কিতি রাখা। আর এই তো আমরা 5 টেকা, 6 টেকা, 2 টেকা, 3 টেকা দিয়া লটারি করা। এটা কুনটা লাগে উগে না। আলাদা একটা মজা রে ভাই, আলাদা একটা ভালো লাগার সময় আছে। তো ছোটবেলা খুব স্বপ্ন আছিল ভাই, একটা ইয়ো লইতাম, ওই যে কিতা কয়, মোবাইল লইতাম, কিলি কিলি কইয়া ডাকে। এরপরে বন্দুক আছিল, নানান রকমর জিনিস আছিল, ওই জান যাইতো কি আল্লাহ, এটা লইতাম। আর ছোটবেলা তো আমরা টেকা পয়সা দিতা না, আমরা নষ্ট অই যাইমু বলে। জীবনে দেখছি না, বাইচ্চাইন্তরে টেকা দিলে বাইচ্চাইন্তে বলে নষ্ট অইযায়। এখনকুর বাইচ্চাইন্তে খোয়ার আগে দিলাইন টেকা, ইতা আর নষ্ট অইছে না, আর আমরা নষ্ট অইছি। কিতা করবা? তো হুরুবেলায় রে আমরা সবইও কিতা করতাম জানো নি? আমরা যে টেকা পয়সা দিতা না নি, আমরা বিভিন্ন জিনিস লইতাম, উইতাম, ইতা পরিকল্পনা বাদ দিয়া মার লাগি আমরা কেউ খাটা লইতাম, কেউ বইনর লাগি খাটা লইতা, ই আলাদা একটা মজা আছিল রে ভাই। তো খাটা উটা লওয়ার পরে এখন তো বাড়িত যাইতে গিয়া অইবো আর নিয়া দিতায়। তো মারে না কলে কলে খাটা দেওয়া। তো মা অকল খুব খুশি, "ইতা কিতার লাগি আনলা?" এবার খুশ অইরা। অকলরে দেখাইরা গো, "ওই দেখো আমার ফুয়া আমার লাগি খাটা আনছে।" বইনরে নিয়া দিলা, বইনে দেখাইরা, "আমার ভাই আমার লাগি আইজ আনছে বেনি বল।" ইতা আলাদা একটা আনন্দ আছিল, আলাদা একটা মজা আছিল। ঘরর লগে আমরা নিতাম, মুড়ি নিতাম, আরো কিতা কিতি আছিল, নানান রকমর মজার মজার জিনিস, গেজা, এরপরে বিলাতি বড়ই লইয়া যাইতাম। আর ওয়াজ ওয়াজ অইতাম আমরা বুয়াত উয়াত না। তবে হ্যাঁ, এক সময় গিয়া বইতাম আসরো তুরা আগে, কারণ এরপরে শিন্নি দিতা ভাই। আসরো তো বইয়াও শিন্নি উন্নি খাইতাম। আর রাইত আইতা আবার ইতা দামি বড় বক্তা আইতা। এশা বাদে গিয়া একতিল গিয়া বইলা। আর এদিন হলতাম মাফ বা, এদিন ঘরো কেউ আমরা বকাবকি করতাম না, আমরা তো দূর